హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరూ ఎలా ఉన్నారు? మేమైతే చాలా బాగున్నాము. ఈరోజు ఈ వీడియోలో అయితే సంక్రాంతి స్పెషల్ రెసిపీ అరిసెలు ఎలా ప్రిపేర్ చేసుకోవాలి అనేది నేను మీకు చూపిస్తానండి. అంటే యాక్చువల్గా మనం సిటీలో అయితే కొంచెం చేసుకుంటూ ఉంటాం కదా. సో అలా కాకుండా మనకి ఎంత పిండి అయినా కూడా చాలా ఈజీగా అరిసెలు ఇంట్లోనే ఎలా ప్రిపేర్ చేసుకోవాలి అనేది ఈ వీడియోలో నేను మీకు క్లియర్గా చూపిస్తాను. ఇప్పుడు నేను చూపించబోయే అరిసెలు అయితే మాత్రం పక్కా పల్లెటూరి స్టైల్ అరిసెలు అండి. అంటే మనకు ఊర్లలో అయితే చాలా ఎక్కువగా చేస్తూ ఉంటారు కదా. సో అవి ఎలా అనేది ఇప్పుడు నేను మీకు చూపించబోతున్నాను అనమాట. నెక్స్ట్ ఇక్కడ కనిపిస్తుంది కదా, ఇదైతే అరిసెల కోసం మరపట్టించిన పిండి అండి. ఇదైతే దంచిన పిండి కాదు. సో మనం బియ్యంని ఒక రోజు మొత్తం కూడా నానబెట్టేసి మరపట్టిస్తాం కదా. సో ఆ పిండి, ఈ పిండిని అయితే మాత్రం ఇలా జల్లించి పక్కన పెట్టేసుకోవాలి. ఇలా జల్లించడం వల్ల మనకి పిండిలో ఏమన్నా నూకున్నా కూడా సపరేట్ అయిపోతుంది. నెక్స్ట్ అయితే మనం బెల్లంని ఇలా నీట్గా దంచి ఇలా స్టవ్ పైన పెట్టేసి ఇది కంప్లీట్గా కరిగిపోయే వరకు మనం కరిగించుకోవాలి. నేను ఇక్కడ మీకు కొలత కూడా చెప్తానండి. మనకు 2 కిలోల బియ్యం కనుక అయినట్లయితే 1 కిలోన్నర వరకు బెల్లం పడుతుంది. అంటే నేను మరపట్టించిన పిండికి మాత్రమే కొలత చెప్తున్నాను. మనకి దంచిన పిండి అయితే ఇంకొంచెం బెల్లం ఎక్స్ట్రా పడుతుంది. సో చూస్తున్నారు కదా, ఇలా బెల్లంని నీట్గా కరిగించుకోవాలి. నెక్స్ట్ ఇక్కడైతే మాత్రం గసగసాలు అండ్ అలాగే అందులో కొంచెం నెయ్యి వేసి వీటిని దూరగా వేయించుకోవాలి. సో ఇప్పుడు నేను చూపించబోయే అరిసెల కొలత అయితే 4 మానికలు అండి. అంటే మనకు మానిక అంటే 2 కిలోల వరకు వస్తుంది. సో మేము ఇక్కడ 8 కిలోల బియ్యం నానబెట్టేసి ఇలా పిండిని మరపట్టించి పక్కన పెట్టాము. సో మనకి 8 కిలోల బియ్యంకి 6 కిలోల వరకు బెల్లం పడుతుంది. సో ఆ బెల్లం గ్యాస్ మీద కరగడానికి కొంచెం ఎక్కువ టైం పడుతుంది కాబట్టి మేము ఇలా బయట పెద్ద గ్యాస్ మీద పాకం పడుతున్నాము. ఇంతకుముందు అయితే అందరూ దాదాపు పుల్లల పొయ్యి మీద ఇలా పిండి వంటలు చేస్తూ ఉండేవాళ్ళు కదా. కానీ ఇప్పుడైతే మాత్రం అందరూ కూడా ఇలా పెద్ద గ్యాస్ తెచ్చేసుకొని చేసుకుంటున్నారు. అండ్ నెక్స్ట్ ఇవైతే అరిసెల్లోకి కావాల్సినవి నేను ఆల్రెడీ చెప్పాను కదా, గసగసాలు నెయ్యిలో వేయించాలి అని. సో వేయించిన గసగసాలు అండ్ అలాగే కొబ్బరి పొడి, నెయ్యి ఇవన్నీ కూడా మనకి అరిసెలకు పాకం వచ్చిన తర్వాత మనం వాటిలో వేసుకొని కలుపుకోవాలి. సో చూస్తున్నారు కదా, నెక్స్ట్ అయితే మాత్రం మనం ఇలా ఒక ప్లేట్లో నీళ్ళు తీసుకొని మనకు పాకం వచ్చిందా లేదా అని చెప్పేసి చెక్ చేసుకోవాలి. మనకు అరిసెల పాకం అయితే చాలా పర్ఫెక్ట్గా ఉండాలండి. పాకం కొంచెం చెడిపోయినా కూడా మనకు అరిసెలు అనేవి గట్టిగా అయిపోతాయి. సో మనం 1కి 2 సార్లు నీట్గా చెక్ చేసుకొని పాకం పట్టుకోవాలి. మనకి పాకం రావడానికి అయితే కాస్త ఎక్కువ టైమే పడుతుందండి. సో మనం ఇలా తీసి చూసినప్పుడు మనకు కొంచెం తీగలాగా వచ్చి వాటర్లో వేసినప్పుడు మనకు పాకం అనేది కదలకుండా ఉంటే మనకి పాకం అనేది కరెక్ట్గా వచ్చినట్టు. అంటే మనం ఇలా వాటర్లో వేసిన తర్వాత వేలితో కనుక చూస్తే ఉండలాగా తయారవ్వాలి. అంటే మనకు ఆ ఉండ అనేది చేతికి అంటుకోకుండా ఉండాలండి. సో చూస్తున్నారు కదా, ఇక్కడ మనం ఇలా ఉండలాగా తయారు చేస్తే మనకు అది వేలికి అంటుకోకుండా మళ్ళీ వాటర్లో వేస్తే ఇలా పడాలన్నమాట. సో ఇలా వస్తే మనకు పాకం అనేది కరెక్ట్గా వచ్చినట్టు. మీకు ఇంకా డౌట్ కనుక ఉన్నట్లయితే మనకి ఈ పాకం తయారైనప్పుడు మంచి స్మెల్ వస్తుంది. అండ్ అలాగే మనకు పెద్ద బుడకలు కూడా వస్తాయి. సో చూసారు కదా, మనకు పాకం అయితే రెడీ అయిపోయింది. నెక్స్ట్ గ్యాస్ ఆపేసుకొని మనం ఆల్రెడీ పక్కన పెట్టుకున్న కొబ్బరి తురుము అండ్ అలాగే గసగసాలు, నెయ్యి ఇవన్నీ కూడా ఒక్కొక్కటిగా యాడ్ చేసుకుంటూ మొత్తం కూడా నీట్గా కలుపుకోవాలి. మనకి చలిమిడిలోకి నెయ్యి అనేది కొంచెం ఎక్కువగానే పడుతుంది, కానీ దానివల్ల టేస్ట్ అయితే మాత్రం చాలా బాగుంటుంది. ఇలా నెయ్యి వేసుకొని కలుపుకున్న తర్వాత ఆల్రెడీ మనం వేయించిన గసగసాలు ఉంటాయి కదా. సో ఆ గసగసాలను కూడా యాడ్ చేసుకోవాలి. మనం కావాలి అంటే ఈ గసగసాల ప్లేస్లో నువ్వులను కూడా వేయించి వేసుకోవచ్చండి. దానివల్ల కూడా అరిసెల టేస్ట్ అనేది చాలా బాగుంటుంది. నెక్స్ట్ మనం కొబ్బరి తురుమును కూడా యాడ్ చేసుకోవాలి. మేము ఇక్కడ తీసుకున్న పిండికి అయితే మాత్రం ఒక 3 చిప్పల వరకు ఇలా కొబ్బరిని తురిమి పెట్టుకున్నాము. అంటే మీరు తీసుకునే క్వాంటిటీని బట్టి కొబ్బరి, నెయ్యి అండ్ అలాగే గసగసాలు ఇవన్నీ కూడా యాడ్ చేసుకోవాలి. ఇలా అన్నీ యాడ్ చేసుకున్న తర్వాత ఆల్రెడీ మనం పక్కన పెట్టుకున్న పిండి ఉంటుంది కదా. సో ఆ పిండిని ఇలా కొంచెంగా వేసుకుంటూ నీట్గా ఇలా తెడ్డుతో మొత్తం కలిసేలాగా కలుపుకోవాలి. సో మనం ఇక్కడ ఎక్కువ క్వాంటిటీలో చేస్తున్నాం కాబట్టి ఇలా తెడ్డును ఉపయోగించి నీట్గా కలుపుకోవాలి. అంటే మనం చేసుకునే క్వాంటిటీ ఎక్కువగా ఉంటే మనకి ఇది తిరగడం అనేది కొంచెం కష్టంగా ఉంటుంది. సో దానికోసం మ్యాక్సిమం పల్లెటూరులో అందరూ తెడ్డు యూజ్ చేస్తూ ఉంటారు కదా. సో ఆ తెడ్డుతోటి ఇలా నీట్గా ఇది మొత్తం కలిసిపోయేలాగా కలుపుకోవాలి.
సో చూస్తున్నారు కదా, ఇలా కంప్లీట్గా పిండి మొత్తం కూడా వేసేసుకొని ఇలా నీట్గా కలిసిపోయేలాగా కలుపుకోవాలి. ఇక్కడ మన చలివిడి అయితే రెడీ అయిపోయిందండి. నెక్స్ట్ దీంతో అరిసెలు ఎలా చేయాలి అనేది నేను మీకు చూపిస్తాను. సో మనం ఇలా కొంచెం పిండిని ప్లేట్లో పక్కన తీసేసుకొని ఫస్ట్ అయితే ఇలా రౌండ్ బాల్స్ లాగా చేసుకోవాలి. మనకి చలిమిడి అనేది మరీ గట్టిగా ఉండకూడదండి. అలా గట్టిగా ఉన్నట్లయితే అరిసెలు అనేవి గట్టిగా వస్తాయి. సో మనకి ఇలా కొంచెం జారుగా ఉంటే సరిపోతుంది. నెక్స్ట్ ఇలా ఉండ చేసుకున్న పిండిని తీసుకొని మనం ఇలా కవర్ పైన జస్ట్ ఇలా చేతితో ప్రెస్ చేస్తే మనకి అరిసె షేప్ అనేది వచ్చేస్తుంది. లేదు అనుకుంటే మనకి ఇలా చక్కెర ప్రెస్ చేసేది ఉంటుంది కదా, సో దాంట్లో ఇలా పెట్టి ప్రెస్ చేసేస్తే మనకి అరిసె షేప్ అనేది వచ్చేస్తుందండి. సో మనం ఇలా ప్రెస్ చేసుకొని ఆయిల్లో వేసుకొని ఒక్కొక్కటిగా డీప్ ఫ్రై చేసుకోవాలి. ఇక్కడ కనిపిస్తున్నాయి కదా, ఇవైతే అరిసెల పలకలండి. అంటే మనకు అరిసెలు రెడీ అయిన తర్వాత వీటి మధ్యలో పెట్టి మనం కనుక ప్రెస్ చేసినట్లయితే ఎక్స్ట్రా ఉన్న ఆయిల్ అంతా కూడా వచ్చేస్తుంది. ఇప్పుడు నేను చూపించే ఈ ప్రాసెస్ మొత్తం కూడా మన ఊర్లలో చేసుకునే ప్రాసెసే అండి. అంటే మనకు మ్యాక్సిమం సంక్రాంతి అంటే ఎక్కువగా చేసేది అరిసెలే కదా, సో మన ఊర్లలో ఎలా చేసుకుంటారు అనేది నేను ఇక్కడ మీకు చూపిస్తున్నాను. సో మనకి అరిసెలు అనేవి చాలా ఫాస్ట్గా డీప్ ఫ్రై అయిపోతాయండి. అంటే మనకి చేసేవాళ్ళు ఎంత ఎక్కువగా ఉంటే అరిసెలు అనేవి అంత ఫాస్ట్గా అయిపోతాయి. మనం గ్యాస్ని హై ఫ్లేమ్లోనే ఉంచుకొని ఇలా ఒక్కొక్కటిగా వేసుకుంటూ అటు ఇటు కాల్చుకుంటే మనకి అరిసెలు అనేవి రెడీ అయిపోతాయండి. మీరు కావాలి అంటే ఈ ఆయిల్ ప్లేస్లో నెయ్యిని యూజ్ చేసి కూడా అరిసెల్ని డీప్ ఫ్రై చేసుకోవచ్చండి. అలా చేసినా కూడా టేస్ట్ అనేవి చాలా బాగుంటాయి. సో చూసారు కదా, మనకి ఎంతో టేస్టీగా ఉండే అరిసెలు అనేవి రెడీ అయిపోయాయి. సో ఇప్పుడు నేను చెప్పిన విధంగా కనుక చేస్తే ఎంత క్వాంటిటీలో అయినా కూడా మనం చాలా ఈజీగా తయారు చేసుకోవచ్చండి. సో మీరు కూడా తప్పకుండా ట్రై చేసి మీకు ఎలా వచ్చింది అనేది మీ ఫీడ్బ్యాక్ నా కామెంట్లో చెప్పండి. సో ఇదండి ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అంతకంటే ముందు ఫస్ట్ టైం కనుక మీరు మా ఛానల్ చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోవడం అసలు మర్చిపోవద్దు. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.